นี่ ปลาค่อ อ๋อ ส่ำแขนเลยพี่น้องเอ้ย เพิ่นกินปลาเข็งเนี่ย นี่ บ่จักความสิเฮ็ดบาดนี้ โจโลใส่กันอยู่บาดนี้ ลุงใหญ่ก็เบิ่งเพิ่น เพิ่นก็เบิ่งลุงใหญ่ จักสิเอาเบ็ดไปปักให้ก่อน ปักให้เพิ่นกินปลาเนาะ เบิดหั้นก็อิ่มเนี่ย มันสิบ่กินอีกก็บ่ สิเฮ็ดให้มันคายปลาตัวนั้นออกก่อน ปาโธ่ โพดว่าปลา นี่แหละมาเฮ็ดให้สะออนแบบนี้เลยพี่น้องเอ้ย มันก็เลยอยู่บ่ได้ดอก มันอยากมาหา จักได้บ่ได้อยากมาซี่แหละ มันนี่แหละ เห็นกับตาแบบนี้มันเอาหยังบ่ได้ดอก ทักทายสบายดีคือเก่าพี่น้อง มื้อนี้ออกมาพี้เด้อ พี้นี่เปลี่ยนบรรยากาศ มาหาปูหาปลาอยู่ห้วยใหญ่พี่น้องนี่ มีเบ็ด เบ็ดปัก แล้วก็เบ็ดแกงเนาะ เดี๋ยวเฮาสิเอาเหยื่อ เหยื่อปู เหยื่อปูน้อยกับเขียด พิจารณา เมื่อวานนี่ลุงใหญ่มาคนเดียว มื้อนี้ก็มาคนเดียวคือเก่าพี่น้อง เมื่อวานนี่ป๊าด ลุงใหญ่เห็นปลาสะออนพี่น้องเอ้ย สะออนปลา ปลาหลายคักเมื่อวานนี่ นี่ก็เลยสิเอาเบ็ดมาปักก่อน แล้วก็สิแกงเบ็ดไปนำ ตอนนี้ก็ประมาณบ่ายโมงพี่น้อง บ่ายโมงแล้วเนาะ ออกมาเนาะ ว่าแล้วเวียกแล้วงานอยู่เฮือนอยู่ซาน เฮาก็ออกมาหาแกงเบ็ด จักสิได้บ่ได้เด้อพี่น้องเนาะ มาลุ้นนำกัน เดี๋ยวสิปล่อยเบ็ดตัวนี้เมี้ยนนี่ก่อน เดี๋ยวเฮาสิแล่นปักเบ็ดเหยื่อเมี้ยน นี่ ปักเบ็ดเหยื่อครบแล้วก็จั่งสิแกงเบ็ดเลาะเลย ก็คือเก่าคือเดิมพี่น้อง บ่มีแดดมานี่ มีลมเนาะ อยู่ทางเทิงพู้นก็ลมแฮงแน่ แต่เฮาลงมาห้วยแล้วก็บ่ค่อยมี บ่ค่อยได้ยินลม ว่าสิเอาเหยื่อเขียด แต่ว่าได้บ่หลาย เขียดได้น้อย เขียดแหละ แต่เก่านะเขียดเนาะ แต่ว่ามันเขียดเฮาบ่ได้หลาย ก็เลยเอาอันกระปูน้อย ปูน้อยมาผสมนำ ก็เห็นเขามาได้ได้ มีคนได้ เขามาแกงเบ็ดแกงหยังเขาได้หลาย แม่ก็สิมาลองเบิ่งครั้งแรกเลยพี่น้องเอ้ย นี่มื้อวานนี่ก็มาแกงนำนี่แหละ ปลา โอ้ มีสุดยอดเลยปลามื้อวาน ปักแม่นี่ก่อน น้ำน้ำมอเลยแหละ โอ้ย หิน ปักบ่ได้ โอ้ย หินแห้ง ชิบหายบาดนี้ ปักก็บ่ได้ เป็นหินแห้ง ปักอยู่ไส ต้องนับก่อน อ้าว คือเป็นแต่หินแท้ โอ้ย มันก็บ่ได้แล้วนี่ มันบ่เต้นเลยวะนี่ โอ้ย หม่องปักเพิ่นก็ได้ เขียดบ่เต้นพี่น้องเอ้ย โอ้ ขี้เหงื่อก็แล่นมาใส่ตลอดนั่นเอง โอ้ มันก็แล้วแหละอันนี้ ฮะ เขียดมันก็สิขึ้นนั่น นี่แหละ โอ้ย เขียดมันก็สิขึ้นขี้เหงื่อแล้ว อ้ เขียดบ่ติด ขี้เหงื่อนี่ก็เข้ามานี่ ใส่ไปเลย มันปักบ่ได้ เป็นโนนนินเฮ พี่น้อง โอ้ ปลาเห็นอยู่ได๋ เฮาสิใส่เหยื่อเขียดแล้วก็เหยื่อ โอ้ ดู สุดยอด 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 ปลาเห็นโตเต้นๆ เลย ปลาค่อบักใหญ่หนึ่งพี่น้องเอ้ย เห็นปลาก็บ่มีปัญญาเอา เห็นตลอดปลานะ ดำขะลืออยู่ บักใหญ่หนึ่งตัว ซูมมาให้เบิ่ง เห็นบ่พี่น้อง เนาะ มึงเนี่ย มันกินปลาเข็ง กินปลาเข็งนำปากอะ จูลูอยู่ โอ้ย บักใหญ่หนึ่งเลยปลาพี่น้อง มา ดึงแล้ว ดึงแล้วพี่น้อง วัดเลย โอ้ย หลุด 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 ตาย วัดบ่ได้ เสียดาย วัดบ่ติดพี่น้องเอ้ย ลากเข้ามาพี่ วัดบ่ติด บ่ติด แล้ว แล้วบาดนี่ เอาอีก เอา ตัวใหม่ ตัวใหม่ ปลาน้อย มันได้กินบ่เลิก เหยื่อใหญ่ โอ้ย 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 ค้างบาดนี่ แล้ว แล้วบาดนี่ โอ้ย เอาใหม่ดู ใหม่ดู อันน่ะ อยากขอติล่ะ เอ้ย อุ๊ย เอ้ย ปลาค่อน้อย นี่มาได้ดังนี้นะ ติดตัวหนึ่ง ได้แล้ว มีตัวเดียว โอ้ย นี่ดู ดู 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 หลุด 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 ได้แต่ตัวหนึ่ง โอ้ย โอ้ย ปลาค่อน้อยตัวหนึ่ง พาดนี่ก็ได้ตัวหนึ่ง ครับนี่บ่ รถ เอาเมือแบบนี้แหละ สิบ่หลุดเลยวะ อ่ะ ปลาค่อตัวหนึ่ง มันเหยื่อหลาย ปลาค่อน้อยหลาย ไป ใหม่จังว่ากัน น้องเอ้ย มื้อนี้ก็คือสิประมาณนี้แหละเนาะ กลับบ้านกลับซองกัน ค่ำมาแล้วมื้อนี้ ใหม่จังว่ากันอีก สิไปทางใดแหละ หาแต่ทางไปแหละ หลังจากที่ยังบ่ได้เกี่ยวข้าว ถ้าเกี่ยวข้าวแล้วก็คือสิได้หยุด มือพี่น้องบาดนี่ โอ้ย มาหม่องหกกว่านี้ ไปหาหม่องรถเฮาบาดนี่ จอดรถอยู่หม่องนี้แหละ อ้าว มามื้อนี้ออกบ่ได้บาดนี่ โอ้ย โอ้ย หยังอันนี้ อุ้ย เบิดมือ เบิดมือ ปลาขาวน้อยตัวหนึ่ง โอ้ สุดยอดแท้ แม่บิ๊กนี่อะไร เอ้า ลำใหญ่ดี โอ้ ใหญ่ดี แม่บิ๊กอะไร ลำนี่ก็ทั้งใหญ่ทั้งงาม ไป ปูเบ็ดก่อนพี่น้องเอ้ย บ่ได้ใส่เบิดดอก ใส่สี่ห้าหลังนึง เบิ่งแล้วมันบ่คือก็เลยบ่ได้ใส่ โอ้ ลมซ้ำ หากู้ เพราะว่ามันผงใส่มันกะเป็นดินดากดินทราย เฮาปักแล้วก็มันปักบ่อยู่ เลยบ่ได้ใส่ ใส่สี่ห้าหลัง ที่เฮาวางไว้ ก็เฮาปักไว้เนี่ย กลับเมือกันบาดนี้ ค่ำแล้ว ค่ำแล้ว ค่ำแล้วบาดนี้ เอากะปูกับมันเขียดน้อยมากะ ใส่บ่เบิดซ้ำ เพิ่นบ่กินเลย อย่า แกงเบ็ดเอา นี่นะ เบ็ดตัวนี้ก็สิมีสาง ท่านเฮาจะกู้เบ็ดพี่น้องเอ้ยบาดนี้ บ่กินบ่หยังเลย กะปู โอ้ เพิ่นขึ้นอยู่เทิงนี่ เอ้ย กะปูมันก็สลัดเพราะมัน ขึ้นห้อยไม้เสย บ่ได้ บ่ได้มานี่ บ่พี่น้อง แกงจักบาทก่อน ปลานี่หลาย ปลานี่มีอยู่ คาบตอดอยู่ แต่ว่ามันเป็นปลาน้อยเนาะ คาบบ่อยู่ ปลาน้อย มันมีปลาใหญ่ ปลาคอน้อยแถวนี้ ลม เอาเหยื่อมาใส่กะบ่กิน บ่กินกะอย่าซั่นตั๊ว สิเป็นหยัง มันยากนั่นล่ะ เนาะ บ่ได้กะเมือ มื้อใหม่กะมาหาอีก บ่ได้ เพิ่นบ่ให้ลาบเด้อเพิ่นน่ะ บ่ได้ มื้อนี้มื้อใหม่มา มื้อใหม่มาอีก นี่ ตอนนี้มันก็ค่ำแล้ว ปลาแฮงบ่กินบ่ดึงเลย ปลาน้อยๆ ที่ดึงก็ได้ ที่เป็นคาบนะ เอ้า บาดนี้บาดนั่นอยู่ เก่งแล้วก็ปวด คำสิได้แฮง คำได้แฮง นั่นแหละ แต่บ่ได้ยังปวดจากเก่ง นำมาอีกหน่อยหนึ่งก่อน เกี่ยวไปเวียนมาเนี่ย โอ้ ปลามีเลย โอ้ ปลาแถวนั้นหลาย ปลาน้ำๆ เนาะ ยังบ่มีคนเนี่ย บ่มีคนมาหา มันก็ต้องปลาหลายอยู่แล้ว น นาบงกินเหยื่อ ปลาสลาดเอ้ย พี่น้องแถวนี้ ปลาบ่กินเหยื่อปลอม จักว่าเหยื่อปลอมนี่มันบ่กิน ปลามันยังบ่อึดแนวกินอยู่ มีแต่ปลาน้อย วับ โอ้ย บาดนี่ โอ้ย ดีนะ คิดว่าสิค้างตอนค่ำนะ ที่เบิ่งนี่มันกระโดดนะ มันสวบ สวบบ่ถืก ปลาน้อยสวบ โอ้ย เอาหม่องเก่าเพิ่นก่อน มันสวบแล้วกินนี่ ปั้วนะ สวบหลาย วับเข้าให้ ค่ำได้ออกมาแล้วก็มีแฮงแหละพี่น้องเอ้ย ค่ำเลย ได้บ่ได้บ่จัก ค่ำจั่งเข้าบ้าน ออกมาก็บ่ฮู้ ยวบเข้าให้ กัดแม่ เห็นปลาค่อใหญ่อยู่หาบ่กัด อีบาดนี้ โซ่เด้อ กินบ่กินแล้วก็อย่าได้บาดนี้ โอ้ย หาดะ ว่าสิวัด พุ่งขึ้นมาว่าปลาค่อน้อย มันวัดบ่ติด ปลาค่อน้อย เอา อีบาดนี้ เอา คำแน่ สิเมือบาดใดก็คือกัด นั่น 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 ไล่อยู่เลย เมือดีได้บาดนี่ เมือดีได้บาดนี่ สนใจได้ สนใจได้ แป๊กเขาให้ บ่คือปลาอยู่บึงอยู่หยัง ปลาอยู่ห้วยน้อยๆ ปลาน้อยมันบ่กัด ไป มาพอส่วงพี่น้องเอ้ย มาพอมีแฮง มาพอค่ำ พุ้นแหละ ถ้าเอาแหมาบ่ได้สิกินแน่ เอ้ย แหกับผู้เดียวก็บ่ได้อีกเด้ ต้องมีหมู่มีพวกมาลัดซอยกันมันจั่งได้ ไป กู้เบ็ดก่อนพี่น้องเอ้ย เบ็ดก็บ่กินซ้ำหรอก